弟兄姊妹，心灵珍宝今日的主题是人生意义最影响一个人各方面第一部分。感谢神向我们显明祂从始至终的作为。哥林多前书第二章讲到，我们所讲的智慧不是世界上的智慧，而是神奥秘的智慧，使我们认识神和祂美丽的心，并且知道祂万世以前已经预定我们得荣耀。我们今日领受了主的道，认识神的心意，找到人生意义，亦都好宝贵，能够将这道和其他人分享。神从始至终的作为，祂实际上是向你显明的。钉十字架之前嗰晚咧，佢都话啦，唔再称佢哋做仆人，系朋友，会将佢做嘅事讲俾你知道。讲唔多前书啦，第二章，我好宝贵呢段圣经啊，同你讲出咗啦，我哋一定要即系神自己开眼睛，我先能够明白，太宝贵啊！神从始至终。从永恒到永恒，佢作为啦，人类渗透。我中间出咗本从永恒到永恒啦。点解我哋能够写呢啲书同埋咧讲呢信息？我实嗰信息根本系讲紧经常讲嘅嗰啲嘢。佢教会就系啦，万世以前啦，隐藏喺创造嘅神里边噶，历代隐藏嘅奥秘。咁但系中间出咗本书就讲关于奥秘嘅成个奥秘。神心底嗰啲好深嘅嘢，佢爱嘅智慧啊，实佢向我打佢心，真系太宝贵，做佢心底。我睇你都冇一个朋友帮你讲咁打开嘅心啊！啲朋友都好多时将可以将嗰啲个人嘅事讲俾你听啊，咁样。咁但系我觉得主真系佢更厉害啫，佢讲得个深度啦，佢将个心底嗰啲嘢打开俾我哋。同我嗰啲睇过《人物圣经》，真系好有把握，同埋咧好清楚、无误嘅，知道佢嘅意思。过咁多前，第二章六节。然而在完全的人中，我们也讲智慧。嗱，但系智慧咧，唔系世人嗰啲，系超越过，但不是这世上的智慧。已经超过所罗门嗰啲一样嘢，有时者世上有权有位，将要摆望诗人的智慧。所以今日无论几有权、几有位嗰啲，佢都会摆望啊。有一日咧，点啊？世上嘅国会成咗我主、我主基督嘅国，其他全部都要摆望。咁主就系万王之王、万主之主，万室都向佢跪拜，众口要向佢承认。那荣耀的王将要进来，因为荣耀的王带领我们降临的时候，我会帮他们一起去到橄榄山，再进入耶路撒冷，再来就结束这个第四大战，带来那个和平，他就是和平之君。主要国就不同，他们会拜望的，今天世上全世界那些掌权那些在位那些都会拜望。咁就主嘅政权就平安，会加增无穷，直到永远噶。嗱，我能够讲呢嘢，就因为佢真系打开个心。今日主咧，我都系讲不少呢嘢，因为呢啲系关乎佢心意嗰啲嘢啦，帮佢人生意义，帮佢呢个人啦，好关系。一个太佢要你同我有份，嗰啲咁荣耀嘅嘢。佢都要领好多儿子入荣耀里面去，佢预定我哋得荣耀啊！开始，嗱，世海边嘅三魔鬼都唔能够啦，使我唔得荣耀啊！佢已经预定咗，咁呢冇人知噶。而家地上几有权位，佢知唔知道我哋比佢更劲啊？佢唔知啊，佢唔认识我哋，因为系唔认识主自己。我讲嘅系咪厉害咧？你有大学教授讲嘅有几厉害啦？啲专家讲到几多嘢啦？哲学家讲几多嘢啦？
我唱得太蒙人啦。我们讲的乃是从前所隐藏神奥秘智慧。一讲神的奥秘嘅方面，嗰啲嘅智慧，就是神在万世前预定我们得荣耀啊！冇怪啊，神从始至终嘅作为佢哋唔知道，但我知道点啊？神喺万世前预定使我哋得荣耀啊！佢筹算永远立定，四面晒三边啊！好多嘢发现咧，就佢会改变。嗱，今日如果我投身喺神嘅心意里边啦，我哋嗰啲老虎系唔会套现噶，佢心意必定会成就，就冇嘢可以阻碍，亦都冇可以摧毁。我们讲系从所隐藏神奥秘智慧，就系神在万世以前预定我们得荣耀啊！嗱，啲爱嘅奥秘啊，同智慧系爱智慧。第八节，这智慧世上有权有位的人，没有一个知道的。啊，实冇人知啊，成都如果未信主嗰啲啦，他们要知道。就一把荣耀的主钉在十二架上了，他懵到成点啊？就当然有啲啊，官长好啊，竟然将主钉在十二架上咁啊，黑眼到咩地步应该啦？第九节，如经常所记，神系爱他的人所预备的，啲爱嘅奥秘好宝贵，系爱智慧为我哋预备嘅啦，系眼睛未曾看见。耳朵未听见，人生未曾想到的，嗱呢系神佢心底为我哋所谂嘅，同埋呢梦想，同埋啦系佢嘅爱梦都系，只有神自己嘅圣灵向我显明你，冇第二方法嘅，算唔算？因为圣灵渗透万事，就神深奥嘅事也渗透了，佢全知嘅根本就，咁佢将呢啲向我显明。我太宝贵，因为咧圣系真噶，阿主都系真噶，会新生。咁我一生咧就太感恩啫，佢会新生，即系太多开眼睛，同埋真系嗰位真实嘅人嚟到，将智慧赐咗俾你同我。我知道咗真系太多咧，嗰未信主嘅人咧唔知佢啊，乜嘢专家都唔知佢啊。我唔单知道，我仲可以讲，你都可以讲俾人听，系太宝贵啦！而系帮人嘅生命影响好大嘅，依系个根嘅嘢。如果人唔知道呢啲嘢啦，会产生太多问题。我讲好多问题就因为啦，唔知神嘅心意，唔知人生意义啦，产生无数个问题。就算未有精神病啦。都是个人冇咁快乐啊！缺少动力，我通常就冻得太厉害，唔够节制，我要学节制。你唔使喺度鼓励我要去为主生命点啊！根本就我系太疯狂追求，就我本身动力系已经太强，咁就因为有佢爱啊，同埋咧佢托付啊。唔理几岁，我唔会暗淡个个意象。到今日咧，真系我都唔知道世界上有冇人有咁大嘅意象对全世界。我每日最少都三次睇全个世界嘅每个州，就知道系好有份啦，去影响祝福佢哋。一件件会成就，你都会亲眼见到啊！你继续落去啦，所以你都可以保重我。我唔想你先喺上面等我。我一齐咧，普社咧，搞到天上最荣耀嘅光辉一页，不枉此生，就不枉主佢托付我哋呢个最后一棒，咁宝贵啦！佢俾我哋咁宝贵嗰啲真理，呢啲系比咁物质宝贵到冇法形容，就是、神俾我哋嘅道。咁主钉上前嗰晚咧，佢讲到我哋方面，一开始就讲呢样嘢，父赐俾佢嘅道。佢赐俾我哋，呢系佢嘅礼物嚟嘅，大礼物嚟。我只能再次感谢主，佢使我一生咧
都能够将呢啲宝贵礼物咧俾过好多弟兄姊妹。有时我听到你回应啦，我个心就欢喜嘅。长者嘅弟兄姊妹都好宝贵，虽然年纪大，但系佢认识到佢系边个，佢爸亲孩子啦。耶主系佢良人啦，就帮其他长者会唔同啊。然而在完全的人中，我没一讲智慧，但不是这世上的智慧，也不是世上的智慧，有权有位，将要拜望之恩的智慧。我们讲的，我们讲的，乃是以千所隐藏山路边的智慧。